이번에는 난방에 대해서 말씀을 드리겠습니다. 난방 시스템은 에어컨을 그대로 이용합니다. 그래서 많은 분들이 그거를 조금 전에도 말씀드렸다시피 모르고 계세요. 난방 시스템에도 에어컨 시스템을 그대로 이용하는데 이 순환도를 거꾸로 하는 겁니다. 그래서 요거를 갖다가 그 거꾸로 하는 역할을 하는 게 이게 포웨이 밸브라고 합니다. 이 포웨이 밸브 내지는 리버스 밸브다. 거꾸로 한다. 어떻게 하냐? 자, 토출 이렇게 똑같이 했습니다. 똑같이 해가 여기까지 왔는데 아까는 요 라인, 제일 마지막 라인으로 보내가지고 요 뒤에 있는 실외기에 있는 곳에서 뜨거운 냉매를 식혔습니다. 근데 이번에는 그게 아니고, 자, 여러분들 여름에 실내기 옆에 서시면 어떤 느낌이 나옵니까? 이게 뜨거운 열이 여기 식히니까 여기서 뜨뜻하지 않습니까? 뜨뜻한 액이 나옵니다. 이거를 갖다가 식히는 거를 실외기에서 식히지 않고 실내에서 식히면 실내기에 뭐 어떻게 됩니까? 뜨뜻한 바람이 나오겠죠. 그게 냉난방의 원리입니다. 똑같은 냉매를 컴프레셔가 압축해서 돌리지만 실외기에서 식히는 것이 아니라 실내기에서 식히기 때문에 뜨뜻한 바람이 나오고 그것이 난방이 되는 것입니다. 무슨 말 알겠죠? 자, 그래서 그 주된 역할을 하는 것이 바로 여기 있는 포웨이 밸브라는 겁니다. 포웨이 밸브. 자, 포웨이 밸브가 똑같이 토출을 합니다. 이번에는 디올철에는. 자, 여기까지 왔는데 아까는 요쪽으로 내보내가지고 요쪽으로 내보내면 요 관이 어디로 가냐면 아까 했죠. 요 바깥에 있는 실내기의 콘덴사, 즉 열교환기로 가지만 이번에는 그렇지 않고 요거를 갖다가 어디로 보내냐면은 실내기로 보냅니다. 그러면 실내기로 이렇게 쭉 여기 있는 여기 이 두꺼운 관으로 해서 바깥 실내기로 보내서 그 실내기에서 열교환을 하고 들어오게 만드는 그런 시스템입니다. 아시겠죠? 그래서 이제 거기에 주된 역할을 하는 것이 이 포웨이 밸브인데, 이 포웨이 밸브가 고장이 나면은 난방이 안 되는 경우가 많습니다. 그 다음에 두 번째 여기 있는, 자, 여기에 있는 우리가 EB 밸브가 고장이 나면은 이 EB 밸브가 유량을 조절해 주지 못하기 때문에 냉방이든 난방이든 문제가 생기는 경우가 있습니다. 그래서 냉방이 안 된다 또는 난방이 안 된다 할 때는 이 EB 밸브의 고장을 잘 살펴보는 것이 중요하고, 그 다음에 포웨이 밸브가 중요합니다. 그 다음에 여기 있는 각종 센서들이 오작동을 하면은, 센서가 오작동을 하면은 그것은 센서 자체가 오작동을 하면은 우리가 어떤 문제가 있냐면요, 추운데도 춥지 않은 것처럼 되는 거고, 여기 있는 그 냉매가 충분히 차온데도 찹지 않은 것처럼 되니까 냉동기가 더 많이 돌거나 아니면 냉동기가 아예 돌지 않는 그런 현상이 나타난다, 이렇게 보시면 되겠습니다. 예.